Tripura hasteo health hub ni logi logi education hub swnamnani chaitogwi tongo. Higher education ni bagwi tabuk hasteni sikla siklirok phatar hasteo thangnani nangliya. Phasalo CM SAT project ni bisingtwi rwng swrwngnai tei swrwngnaijwk songno scholarship yapharmani pandao kok sana thangwi o kokno sakha hasteni montri okra Professor Doctor Manik Saha. Guru Brahma, Guru Vishnu, Guru Deva Maheshwara. गुरु साक्षात् परम ब्रह्म, तस्मै श्री गुरुवे नमः। CM SAT project 2024-25 rang bisio 2023 bisio madhyamik tei kuchuk madhyamik amjokmungni merit list ni bisingtwi 200 students rokno yapharjakha scholarship. Phasalo Rajakhor Agulini Rabindra Bhavan o kaisa pandani bisingtwi scholarship yapharjakha. Asalni pandao manjakha hasteni montri okra Professor Doctor Manik Saha, Education Department Secretary Rebel Hemendra Kumar no khobwi department ni tei kubun adongrok. A pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha joto rwng swrwngwi mana twi khe haste haphang CM SAT project chengwi rwmani hwnwi. এটা তো আমাদের স্টুডেন্টদের নেই বা সাধারণ মানুষও সেটা প্রতিনিয়ত করে। আমরা জানি যে শিক্ষা কিন্তু খালি পুঁথিগত শিক্ষা না, স্কুল কলেজের শিক্ষা না, জীবনের শেষ দিন পর্যন্ত আমাদের পড়াশোনা করতে হয়, শিক্ষা নিতে হয়, জানতে হয়। এবং তাতে করে যে যত বেশি প্রপার যেটা গুণগত বিষয়, যেটা শিক্ষা, সেটা যখন নিবে, তাতে করে জাতির বিকাশ এবং আমি মনে করি যে এটা আমাদের উন্নতির জন্য একটা মূল মন্ত্র হিসাবে আমরা সেটাকে কার্যতভাবে সেটাকে আমরা গ্রহণ করি। এখানে যে national education policy, এমনিতেই কিন্তু সেটা তৈরি হয়, অনেক বছর বাদে সেটা সাহসিকতার সাথে মাননীয় প্রধানমন্ত্রী যে national education policy, সেটা আমাদের দেশের যারা জনসাধারণ আছেন তাদের জন্য উৎসর্গ করেছেন। সেখানে যে সৃজনশীলতা থেকে আরম্ভ করে বিভিন্ন যেসব আমার পূর্ববর্তী বক্তা বলেছেন, স্কিল ডেভেলপমেন্ট থেকে শুরু করে এবং আমাদের চিন্তা চেতনা সেটাকে আরো কিভাবে প্রসার করা যায়, সেই কারণে কিন্তু national education policy আজকে কার্যকরী হচ্ছে সব জায়গায়। এবং এখানে একটা কথা আছে যে equity with excellence, অর্থাৎ যারা সামাজিকভাবে বা আর্থিকভাবে সীমাবদ্ধতার, বিভিন্ন আর্থিক সীমাবদ্ধতার জন্য পড়াশোনা করতে পারছেন না, এই যে ফিলোসফি, সেটাকে বাস্তবায়িত করার জন্যই আমরা কিন্তু ত্রিপুরা সরকার, আমাদের স্কুল এডুকেশন ডিপার্টমেন্টের তরফ থেকে আমরা এই যে সিএম সাট 2024-এ আমরা বিধানসভায়ও কিন্তু সেটা বলেছি। প্রতিনিয়ত অনেক সময় আমরা দেখেছি অনেকে অনেক কথা বলে, নিন্দুকেরা অনেক সময় বলেন, কিন্তু আপনারা নিশ্চয়ই আপনারা দেখেন যা যা আমরা বলছি সবকটা কিন্তু আমরা কার্যকরী করছি। বিধানসভায় হোক বা আমরা যে কোনো জায়গায় যা একবার বলি সেটা কিন্তু কার্যকরী করার আমরা চেষ্টা করি। বলছি না 100% হয়ে যাচ্ছে, কিন্তু আমরা এই যে 100% স্যাচুরেশনের দিকে কিন্তু আমরা যাই। এখানে সাংবাদিক বন্ধুরা আছেন, আপনারা নিশ্চয়ই দেখেছেন যে প্রতিটা ক্ষেত্রে আমরা এই সরকার যা যা বলে সেগুলো কিন্তু করার আমরা চেষ্টা করি। এবং আমরা চাই যে যারা আর্থিকভাবে বা সামাজিক সীমাবদ্ধতার কারণে যারা মেধা আছে তারা যাতে পড়াশোনায় আসে, তাদেরকে কিছুটা হলেও আমরা যদি উদ্বুদ্ধ করতে পারি, সেই কারণেই কিন্তু এই সিএম সাট প্রকল্প আমরা নিয়ে এসেছি। এখানে আজকে 200 জনের মতো বলা হয়েছে, সারা ত্রিপুরার 200 জন মেধা যারা ছাত্রছাত্রী আছেন তাদেরকে সিলেকশন করা হয়েছে। আমি এখানে দেখলাম যে একজন ছাত্রছাত্রী আছে যারা প্রায়শ বিভিন্নভাবে তারা কিন্তু কোনো না কোনোভাবে পুরস্কৃত হচ্ছে, সেটা আর্টে হোক বা বিভিন্নভাবে, আমাদের সেক্রেটারি মহোদয় বলছিলেন। তো এই যে মেধা, তাদেরকে উৎসাহিত যদি আমরা করি, তাহলে আমাদের রাজ্যের জন্য ভালো, আমাদের দেশের জন্য আমাদের ভালো। এবং আমাদের এই গভর্নমেন্ট, আমরা কিন্তু প্রতিজ্ঞাবদ্ধ, আমরা এটা করতেই হবে। কোনো অবস্থায় আমাদের যারা মেধা আছে, আমাদের ছেলেমেয়েরা, তাদের কোনো অবস্থায় পিছিয়ে না যায়, তার জন্য যা যা দরকার। CM SAT scheme ni bisingtwi student rokno rwjakha 60,000. Asolo merit list ni bisingtwi madhyamik ni 100 tei kuchuk madhyamik ni tei 100 student rokno rwjakha scholarship. প্রধান অতিথি মাননীয় মুখ্যমন্ত্রী মহোদয়। এরপর বড়দোয়ানি higher secondary school থেকে উদিতা সাহা। এবং রেডি কার্চিফ তুলে দিচ্ছেন আমাদের আজকের অনুষ্ঠানের প্রধান অতিথি, রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর চৌধুরী, ফুলবাড়ি এইচএস স্কুল থেকে। তারপরই খোয়াই Government English Medium Class 12 School থেকে সুমিত দেব। এরপর আমরা মঞ্চে ডেকে নেব তারানগর হাই স্কুল থেকে অনিতা সাঁতরাকে। এবারে রেডি কার্চিফ এবং ফুল তুলে দিচ্ছে। বিনম্রভাবে অনুরোধ করব, করতালি দিয়ে আপনারা উৎসাহিত করবেন, একে করে কৃতী ছাত্ররা রেপ্লিকা চেক গ্রহণ করছে চৌধুরী। তারপর খোয়াই Government English Medium Class 12 School থেকে সুমিত দেবনাথ। তারপর নেতাজি সুভাষ বিদ্যানিকেতন থেকে পূর্বা বিশ্বাস। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.